剛好。這個還有飽飽。人情買來就有食啊，人難食，買都無食啊，世界上啊啦，該人會餓死啊，這個哪難食啊，該人會餓到啦，才難食，人情啊，會餓到。難食人會餓到。你聽下，愛食飯，曉單儕做。毋使買。啊。啦啦啦啦啦。Aduh，食到腳開到恁呢呢。甜啊！𠊎本來落糖个啊，用牛奶啊。用牛奶嘛，落點高啊，人想去个飯。你食兩開都奶人飽啊啦。啦啦啦啦啦，啦啦啦啦啦啦啦，啦啦啦啦啦啦啦。啦啦啦啦啦啦。啦啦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 。啦啦啦啦啦，啦啦啦啦啦，啦啦啦啦啦啦啦。大家愛認真靠天𠊎。超過去本當高个啦，tambang balai。你知明白啊？超過腰刀啊！啊，無哦。都毋識路去哦，路橋無深無淺。你走兩步啊！佢都吐出來，就是毋係死个。你贏死敢贏幾十條个？Begitu juga隻輸。輸你分人蹲你屙臭啊！該對面个直接100條鐳，這銀行啊，這搖到啊，還做莊家啊，這搖到啊，還搖無食路去啊，搖走啊銀行百過條。這銀行啊，這搖到啊。還在佢仲有恁多收益个，這收益也下半年3段零3段零，無食也超佢。買狗又無道理哈，該係肚餓个人啊。做頭路毋會餓，頭路啦，頭路毋會餓，paling無生理，去人家个位所，一年收毋到啊，該都會餓，盡量，恁盡量啦。有落人个貨了啊，啊，該都會餓。你逐日無兩講餓哩了樣形啊。Tapi頭路餓到還有看嘛，路腳餓到係無看無夠。你餓到你就死啊就。這貨物買个錢落鐳人就夠。又無家，又無，𠊎bangun咧。係講你愛去買个屋，𠊎就愛寄買買啊。佢𠊎幫个pusat kota啊，大埔頭先嘛。愛去蘇堤嗰條路啊，佢个pusat kota啊。往擺，往擺，往擺佢買啊隻，前10過年前佢買啊隻，買幾百條啊。啊，就這下吧，係這下買啊，幾百買啊。還有个奶一買，大家就講幾十條。這種多啊，佢大眾家幫買啊。也有變，該鐳就係Indomie箱去裝啊，對無兩箱啊，就8000、8000个，無輔助个。該豆腐看毋到了啊，啊，人炸个豆啊，該豆腐啊看毋到了，佢分佢判了啊啦，因為佢判錢人，錢人用个刀子啦。佢判腰，佢判佢拿鐳含人炸。該買紙買紙，又過來買紙買紙，又過來買紙啊！所以佢變佢拿到了啊。Jadi，佢搖到个人嘛，佢敢出鐳人。佢該滴搖，該大江人炸，有贏話，係該兩三儕人贏，該兩三儕人贏啦，該鐳啦，分該兩三儕人撿走去。該兩三儕人啦，該係搖到个過底啊，該搖到儕分佢過底。屋賣忒，幾間屋賣忒啊，拉拉屋賣忒，摩卡賣忒。个bis，往擺个bis就兩趟bis，賣忒。做莊家還了破，你想个？毋係講做雜腳。這堵大橋啊，佢一下輸啊，最尾一下輸，人輸百過條个，一下輸啊。有晒股份，一下股份，減隻三四條个啊。你退一兩百千，你分人笑你啊。一隻1萬萬噸，恁樣隻最細哇，最細股份啊，5萬噸啊。啊，佢做莊家佢就，佢去搖10輪，贏過七輪，佢贏七輪佢撥細鐳轉，係賭佢興佢乜撥大鐳轉。賭佢衰，佢出大鐳啊，兩雙佢攞米鐳，難去，咁出咯，出兩三貼難轉呢。你莫看你kampung啊，你kampung你个也有變到叫到大大个。你變叫嚇死啊！警察都會捉啊！啊，你啲警察都會捉，因為都叫意見咯。Jadi，到3日，啊，佢變3日，佢莊家有贏咯，佢分三本个3日啊。該變也係，一隻該變呢啲叫咩啊？19條啊，還吂變色咯，還一隻啊，愛25條老少啊，變色啊。你過出人个prestasi大過唐人个哇？唐人个無問題哇？唐人paling一支，一支旅館，投資gedung，啊，你這，佢搭，佢搭个邊棚還有隻位哇，佢室个有一隻位哇。上下支个伯公个在這做。佢請，佢講半儕人去啊，麼儕都好去。別个鐳佢就拿收轉來个哈。佢鐳啦，佢分人像佢啦，人交，𠊎分佢300千到200千，哪寫个嘛？寫人哋下二擺自家就有本事自家pesta，該鐳可以拿收轉來哦。Jadi該啲，該adat鋪个全部都有名个，有寫个。Jadi嘛，三萬萬个鐳啦，可以去个部分收轉來哦。佢咧pesta咯，arisan樣去啦。所以啊，你這人也下pesta，佢也下pesta樣啊。佢收出來鐳吧，四五百條，兩三百條，百好條。該看你幾多敢分人鐳樣啊？你biasa有人敢分五條、三條，兩三百千。啊，你這你想分人家pesta，你別下時一年啊。啊，你歇到了。你三人，一儕人你分300千啊，也會嚇死啊。一年到暗日你叫人儕人pesta無？佢燙酒燙滿10條，這燙人啊，無燙酒燙滿10條。Paling最尾燙燙一條啊，百個个來啊。這百個个來佢敢燙六七條啊，還吂个講公主。佢請人，佢貼嘴無講萬丈啊。到時就下雪，到暗啊，到天光啊，佢就用當痛啊，用當痛去死來啊！一車過手手啊，分家个一車過啊。等驚我哩pesta。其實个，个準作，ada準作，係無準作？个頓肉兩大塊，兩大塊啦，你食啦。燒你薄沙，燒你腰啊。你四儕人，你當作，个菜淰淰啊，个makan bebas啊，像你个了个無樣形。我一記咗一set一set樣形啦。係用食字，無个人恁妙啊，講，个了食个，就問係講，同个好啊，啊，就自家了唐人來都過好，就是用个菜啊。該个人間無兩個人好，佢个豬肉恁多，樣啊，佢燙七八條豬，擺冰雞肉，哎喲，了。啊，有麵線了，麵線有了有。人家个人間用个，毋知賣海參啊、海螺啊，毋知賣魚翅、賣翅殼啊，更過好啊。還沒滿多，最尾請一個洞paling賣300儕人啦。人家个人間相熟相熟，朋友个，哪儕哪儕，哪請親親戚戚。像个人，你也kampung請，請就有那kampung人請个啦，請幾隻kampung人上。你一隻kampung，一隻kampung人啊，就500儕人啊，兩隻kampung 1000人。吂講个di luar kampung个哦。用阿邊農去發个啦，係di luar kampung个，用阿邊農去發。該日子叫麼个？佢出去撿鐳啊，辦人鐳喊咯。佢請多人嘛，佢多落鐳啊。Begitu个，別人个愛pesta，你又个愛辦轉佢啊，無辦事佢會收鐳啊。你巴士啊，自家巴士啊，分我去來辦哦啊，佢个地方有熱死啊，佢。分買晒買晒名，佢分了幾多鐳，下二擺个pesta，你adat鋪攤啊開。Jadi買晒買晒無辦，啊，分我去來辦哦啊。你harus愛辦个哇，無有講毋愛辦个哇，係講無辦，可以撿東西哇。Karena dia kiu kai perlindungan adat ada. 啊，你這個說，幾多儕交番婆啊，也都傳鐳啊。交番婆都傳鐳啊。像自家个無，人家有分咪有分，無分咪無分恁樣。係自家，自家个愛請，愛請band，愛請發音。該歌星都過得到過多鐳，哪很多係自家這樣啦。有个去看个啊，日本个歌星鐳啊，唱歌啊。啊，你煞有个有，啊，你煞佢langsung也請个band25條啊，19條，變成啊，sekitar25條樣个band。食了。等有樣機會𠊎 pesta。等𠊎來過睇。你本20年無 pesta，就 pesta係無夠。該鐳也下不啊，轉就嚇死人啊！本20年咯，應食cabut啊，應食 pesta。啊，你人佢食 pesta 咯，上下機用。都佢一下 pesta 了。佢食咯上下機用啊。有贏嘛，有無贏啊？佢可以買趟 second 个 Fortuner 啦，second Innova，還有走鐳啊。該 second Innova 你也贏幾多鐳？100、200個條啊？該佢也少少四五百條啊，兩三百條啊。啊，等𠊎來畢業个，等佢畢業个正來 pesta。自家唐人 pesta 个，pesta就自家个唐人愛 pesta 樣啦。佢兜話，幾多生敢時間來哦？這個 pesta 佢這敢分大鐳哦，四五百千、兩三百千、四五百千、300千、200千樣。你請一兩萬儕人樣，還會嚇死你家裡，家裡200千啊，就會嚇死哦。討10條豬哦，豬愛單儕養啊。Second Fortuner啊，你得生一兩百條先啊。160條都還有啊，160條啊。140條、160條都還有。毋係該最新个哦，該个最新行下个啊。也差無價，該Fortuner係有無人愛。難解到佢食有，因為佢細細个毋大。Fortuner車係恁好个車啊！你跳窟起無會到，佢恁像你都幾輛車樣，你做到kan，你Innova車，你Avanza啊，Innova係過高了呐，該樣个，該kualitas過強嘛。𠊎Avanza你kan跳个窟啊到隔離啊，用起到到窟个樣啦，該个毋會樣響。佢話用老土籃球用浸下，用又起到，清到恁大窟个床落去啊，清到佢好抄啊，兩班都別啊。好車啦，該便宜車，種種个，你都過蘿蔔車啦。兩萬都袂得吧？該車佢緊貴緊貴哇，佢倒落去哇緊好樣啊。佢rancangan嘛，該polisi tidur佢床啊，過樣个哇，無清到樣个啦。吂講个Pajero Sport哦，Pajero啊。該Pajero還過清到。清到又闊啊，清到又短啊。床啊過閒閒啊。用床啊過樣了，無笑麼樣式。該都好車。Tapi食今日車係有麼好好个啊？因為你賣恁貴啊，係賣凶人好呐。特別係講𠊎賣差，𠊎毋會賣恁好。𠊎賣便宜便宜个，在印尼啊又好，又好行，毋會堵水又好啊，又在家天氣老樣。你賣好好賣，講過你賣1M啦，你賣1M樣形，該你賣話，這就拿三四百條樣。1M个車，你殺得幾多咧？殺五六百條啊！該kalau條賣到三四百條，paling上有300零條樣。該車你做有5年都變老車哦。佢，你賣新个，你做有5年，最無你殺得65巴仙哦樣啊。Jadi你100千東西吧，該你來賣吧，最少拿3萬5樣。你賣100千，殺最大細你都無夠。毋比像你賣屋，𠊎賣屋時，一屋𠊎賣100千，該𠊎可以賣700千啊。𠊎賣泥了哦。Biasa該兜人𠊎看佢賣，係佢多鐳人，該鐳用手个人係，袂到啊哈，因為佢該鐳佢用食落去，佢買蘭博基尼，買蘭博基尼啊，該鐳多定下啦。像該樣形呢，該種像setengah kaya樣形个人，佢賣到，有幾隻月，有幾隻月佢做到，意思就講愛用个鐳樣形，來賣，佢會煞死啦。本身佢啦，殺到無講人聽啊。𠊎有隻朋友係樣个啦，佢biasa个車也出來，新出來，又賣啊。賣看佢做做做做做，無幾多日，又來賣啊。就恁無頭，實緊乜恁無頭。該鐳話恁放工啊樣个啦，該鐳毋夠多个人啊。又恁無頭个，佢又來賣，賣到个second車。該差毋多就又出樣形啊。係無佢敢恁貴來鐳？佢還有吐个咩哩？佢吐个咩？Jadi佢借个隻香港。該佢講佢愛賣佢就賣啊，愛賣就賣啊。佢做松贊屋就做松贊屋啊，佢家都無分破，該鐳用賣啥？該鐳佢也賺。該兄弟姊妹基本个，該毋係講佢五條10條，該也佢講100條啊。一年佢兩三年啊，都幾百條啊。分M都該兩下，一年佢出來鐳啊。佢吐个咩？佢借運力在香港啊，佢交代老公个開廠个人啊，你想个？呀，你等啥你得？啥佢做个頭路樣啊？該都佢anggap lo olahraga樣啊，佢無做頭路就做頭路，都閒閒啊。Lupa ikut sembahyang kuburan kah hari ini? 無。𠊎無講sembahyang sembahyang个，都𠊎學，麼个都𠊎毋信。都𠊎毋會學，麼个𠊎都信。都𠊎學啊，麼个𠊎都毋信。係都𠊎毋會學啊，麼个𠊎都信。像sebenarnya kita saya講價值，價值樣，啥咧股份都叫啥看到有樣个啦，看到有樣个。比方佢家己樣个，tapi該兜番人都無家己哦。你兜高出人都無家己啊。佢就去到阿姊啊，到尾佢鬼，佢鬼，你拍佢鬼，該自家連人个鬼會窮啊，忒無？有窮條路無啊？意思還係分這世界無？從這世界間這個有番人，也有唐人，有曼都拉，有高出人，不，間窮隻位啊。意思窮死加里曼丹个啊，窮啊山口樣，窮啊拉拉啊。Jadi這番人死啦，這曼都拉都死啦，這高出人死啦。這番人曼都拉毋會講佢啊，講這高出人啊，像這個連人間有三個牛啊，有鴨，有豬，有羊哈。你買東西有啦哈，有布匹，有白匹，有酒好食，有果好食。這個連人乜算到乜毋會餓到，係个連人真啊，一年到暗啊。一年到暗，這一隻Natal，這一隻Natal，去到，成日有，有乜放一隻天板个去，像佢兜會無啊，像佢兜無啊，像𠊎，本來𠊎老婆就講無啊，樣啦，佢去吧，去berdoa，拿一罐水。所以佢教導𠊎，𠊎從佢老師知啦。𠊎帶到飯去，帶到飯去，放入菜个弟弟。放鬆開去，打開那插个門去，過來帶水，帶天板，該豬肉來煠煠了，來表醬呢，佢乜就會食，來切細骨細骨个，放个切放个地門堂个吧。還往擺時無啊，往擺樣食無多久，上來看𠊎个天氣。Paling用个，用个樣个意思講，air suci啊，air suci，那愛賣个地門堂地面个樣。有好啊。你係个提供無用啦。特別係講將來來想樣个，係講將來來想啊，該人死了無買東西哦。係將來來想啊啦。因為到，因為到，佢樣个啊，係咪一開風俗啊啦？風俗，佢傳下來啦，自公頭傳下來，講來家子，該个咧咧，這個人死哇，該你燙幾百條豬分佢有个無用啊？該生生下你分佢生苦啊，食你燙幾百條豬，人到鐳你賺萬到鐳，加佢有个無用哦。因為到買个來知道啊，該無半點好處了，樣啊。該食人來燙豬个食，人个好處啊，毋係佢喊，人个好處啊，該毋係佢食人來自家來做分佢，正來搣分佢。Jadi佢還生个下啦，搣分佢食啊，樣个啦。係佢還生時時啊，有時个人是各人講是各人做頭路啊哈，講落來燙條豬啊，這都很難。講落啦，燙條豬分佢這愛食都很難。Tapi佢死落，佢敢燙三四條、四五條豬个，佢錢來賺了啊。阿爸阿姆哄佢食哦，樣哈。剛剛看到啊，該地方無意思哦，樣个啦。無意思吼，你个錢都你燙100條豬啊，bagi𠊎哇，該恁時尚了啦。Kawa hal-hal yang ndak mungkin dia yang di sia. 同樣生啊，夢見該條豬啊，你通到啊，又看佢分頭腰了哇。又看佢分頭腰，又好，你好做燉肉分佢食，來剁啊，豬肉剁鹹菜咁樣，今年兩萬食啊，又毋係分佢食。該你拿到這个十樣九條豬个，放个地門堂，佢有个無用啊，無看佢有切來食啊。𠊎無看佢有夾來食啊飯。有人係講有啊。Tapi係个Tibet Unit，Tibet Unit佢會同你講，在Tibet地方啊，係个老人叫老了啦，佢爸佢相同啊，係个老人喊佢了。Jadi講佢像佢無本事哦，𠊎像𠊎無本事，還在世界上了。你tolong吧，𠊎 Unit。本身kan有上啊，冷天地方。都擺到落去該地地啊，佢就該打錯，打錯了佢，該掉出來啊，該掉來，為个面頭全損來的。係該掉看到佢還有去，該掉吂追佢吧。到該掉啊，看到該人無停動，無去啊，心肝頭無去啊，啊，佢直直追佢，追到佢強強啊，毋係衝到會食酒，毋係目珠人就出來。還有个天來都用去吧，一百个沒死了。佢都把一个有个洞來的，該洞來的，就做个地方，四面平个啦。四面平加，放下，該掉5800萬來哦。哎，追哦，追哦，該人手，像那骨啊，骨啊，那剁一骨骨的。該骨啊，那剁一骨骨。你到該掉食毋到个，翻變轉來，分佢食。所以手手強強，所以手手強強，該个骨來剁，剁一骨骨，跟來燒，用火燒啊。燒哩，燒哩，今日愛落大海啊，意思不放佢轉世了。你个運勢吧，係講照理由來講啦，佢个傷痛个bermanfaat吧，死落去啦，佢个傷痛，佢死落去个bermanfaat。兩班講落个bermanfaat。因為到佢還生啊，還生下，毋識啊，毋知佢做好處壞處，tapi佢死到佢个母親啊，還曉分佢丟失个樣啊。佢死到啦，佢丟失jadi，這个傷痛呢，意思講到，佢死落去，佢肉還有隻用處，分你兜喊到，了makhluk hidup啊啦。恁樣个樣哇。恁樣个樣daripada个泥哇，一年過一年，人緊死緊多，个泥都，个untuk一開公司山个泥，愛有幾多百hektar啊，你呀。Jadi，小妹吧，小妹个地方我落隻大kampung樣个啦，講基本問題个啦。係講時間來會算啊，該lahan嘛會來樣。然後啊，叫風水啊，就講叫風水。自家連人个來用去呢。Tapi kita sa係个Tibet kan無價值無買。自家juga無看到佢个鬼啊，佢个鬼去demo樣个啦。無看佢个鬼會餓死啊，該肉還會丟失个啦。Sebab个人食都無買東西了樣。你講个分塔吧，袂還有啊，樣現在。Tapi吧，佢無年長日久啊，該啲樣啊，久个時間性佢會走。个分塔毋會死，久个時間性佢會走。佢會走去別堂了，樣啊。分人家劫去了，別儕，別儕人。佢死落去kan，佢死落去吧，無人管哦。Jadi，還有別人管哦啦。佢無juga無分佢這裡berkeliaran啊，無分佢這，在這世界裡底，這南洋裡底berkeliaran樣形啊。該魂mungkin該魂散啊，到走往底背去樣啦。Jadi，這kan還無有，這天安排了樣形啊。天安排了，過了佢有个日子樣形啊，有个日子。Paling佢乜有講到嚴肅个一下。像係講，自家kan還無該个風俗吼。到一年佢分佢食兩輪，apakah佢一年食兩輪佢曉飽咩？Kan个風俗啊，自家講个風俗，係个風俗，一年加幾加兩輪、3日、7日。係个鬼，个鬼有意思來講啊，个鬼會食到肚屎，佢apakah佢一selanjutnya吧，佢會食到兩輪啊。Jadi，自家講較，𠊎人生啊，自家看佢，佢家己，只係佢kan賺去有鐳哦，賺去有鐳哦啦。佢講去吹過咯，佢爸佢姆哦啦，講去吹過，佢爸佢姆。自家這下係有鐳了哈，佢都到哈。來燙七條豬仔分佢姆，佢爸都五條豬。燙五條豬分佢去嫁佢。該提門堂尾做了pasar樣个啦。最尾話个，乜來講，講幾百條啦。乜做个提个，像个食物啊。該毋知買酒，該毋知買酒好好个酒，講幾條个酒，佢哪買放去提門堂个。Jelasnya吧，該講分百條个鐳你摎落去吧，𠊎無看到該鬼項个食樣。該結局个吧，該結局个了，該生人个罪又有哪，該生人啊，生鬼啊，生鬼食酒。該姆媽媽講過有去該食个，係講有，但係看到該魂去該有影響影落啊。特別係前世，你前這世Kalimantan啊。Kan恁多人，恁多人家己，家己了。意思自家用HP去影佢啊，該幾千萬問題。會有到了，影到這生隻，生隻裡頭還無个分他了。係講照理由來講啊，berarti係講啊HP曉搭，曉照到該種个，照到這个陰氣樣講到了。Berarti分下提門堂，berarti kan有咯。啊，該還係个講个fakta了。Dalam arti啊， dalam arti，你自家拿去介紹个，介紹个東西啊，吂講過有來食吧？因為到佢个死案个死罪啊，佢kan死了，死了，反正佢kan有隻案，有隻罪啦。吂講過佢吧？吂講過佢都，該隻个日子啊，佢曉有隻kebebasan，曉來，曉出去食這東西吧。因為佢本身話用个有行罪个樣啦。佢生个下佢做毋罪，佢死下佢得毋罪个樣啦。Jadi佢walaupun自家阿里西，阿里西要求佢个，个咧咧講，喊佢放去食哦，个咧咧哈。係𠊎知道啊，吂講過佢有放去食个喲。Padahal佢kan無計，佢無計啊，自家話hanya ，hanya都試著摎黃羅行羅離開條件个這个，了放下个，放下个，係無？這个，該傳下个理啊，樣个啦。傳下个分自家都儕行這个理啊，樣个啦。係講，照𠊎个kepribadian想，就係人死啊。死咩死了啊？像个India、Bangladesh、India啦，講个India。本身佢juga無講價值个喏。佢燒一隻人係愛恁大所費啊，愛恁大个鐳啊，恁大个鐳啊，無得燒。比如兜人，就兜佢毋免來燒啊。佢就放个Sungai Gangga去放，放入去，啊，該條江都垃圾。也毋係死咯，該人可以食个水啊，這江都還未漚。該一下大日子啊啦，往擺剛剛喊到Sungai Suci，該千萬年前了。講到這个Sungai Gangga就係个先人，先人往擺下去个地，該地土了。Jadi人吂講到咧，印度人最多咧人民个juga。這个人个屙屎啊，屙尿个人死啊咧啊，也講佢放啊。放佢到啥个時，一米水啊，愛食个水了哇，个水啦，洗腦水、pabrik水、kimia水，全部落來啊。Jadi，自家講个人死了這个啦，佢不要講佢放啊，佢就話無食麼个啊。這个人，係講照理來講，照个理由來講，佢不要講對，个人毋苦死了樣啊。个人啊，該意思講咯，个鬼个魂啊咧。毋係个，毋係佢毋係大講啊，這，像自家這个買去啊買，都啊買加了啊哈。Tapi佢啊買死樣个啦，佢啊買得死，像佢屋下裡死啊。佢屋下裡死，lalu自家拿去分自家。Untuk sebenarnya mah該地方嘛，差不多untuk來kebumikan這隻人个需求啦。該鬼嘛，該魂嘛，毋知有去該無樣啊。像个恁樣樣去啊，佢兩萬去食个樣啊。像umpamakan，佢爸生死了，佢爸生死了，都拿帶轉山口洋。帶轉山口洋意思，乜山口洋賣咯，山口洋賣啊。你跟講个價值，講个價值，係講這魂有啊，該來講啊，這个，pada這个dasar个知識後，佢个爸生死了，佢爸生死了吧？自家都拿轉山口洋賣哦，jadi這魂用麼轉啊？還啊，這魂啊，用係用麼轉？係泅水轉，係行路轉，也係搭飛機轉樣啊？Tapi係𠊎想啦， ，kalau係𠊎係講bagi𠊎想啦，係𠊎untuk𠊎 kepribadian。Kalau係講有樣來diizinkan个啦，𠊎 sumbang 𠊎个busi个啦，𠊎 sumbang 佢个動物園个去，也漚落大海肚个。本來都魚可以食，該魚可以食，你都鳥可以食，也係拿分你都動物食个地方。𠊎看該Tibet个最出个哦，𠊎看該Tibet个啦。在Tibet佢死到，佢死少佢分該鳥食樣啦。Jadi該burung pemakan bangkai啦，佢都，akai dit吧，akai dit佢juga，該鳥毋係講下下食人，毋係講下下食人樣个啦。Jadi佢个一年都暗啊了，該鳥juga曉緊發，緊發火啊，緊發緊多。Jadi因為到佢kan食自家个人，自家个人還痴痴个，死還痴痴樣。分佢食，食jadi該鳥啊，自家个busi分佢食少啦，該鳥juga還曉berkembang个。過了又bermanfaat untuk分該鳥樣，該自家生到啊，生到啊。Walaupun𠊎生到下有罪，tapi𠊎死到𠊎 busi吧，還曉bermanfaat untuk分這makhluk hidup，恁樣意思講到。該係毋係一隻鳥啊，該講千千萬萬个鳥啊，該鳥來食啦。Jadi，𠊎用𠊎 busi去tebus𠊎 dosa了，樣个啦。𠊎生到啊，misalnya，哦，自家生到有罪下啦，你𠊎人死落去啦，死落去𠊎用𠊎 busi去還𠊎罪了啦，用𠊎 busi。用𠊎死少樣啊，用𠊎自家，用自家死少去減自家罪哦。Jadi𠊎分你幾百juta鳥去食了樣。Jadi該鳥食到佢kan還曉飽樣，食到自家樣啦。都毋會講臭忒，毋會講到，意思講到，無人去搭理你，毋使人去拍地。毋使講兩班做了哈，tapi係𠊎想啊，kalau𠊎嘛，untuk𠊎 pribadi啊，樣个啦。漚落去大海去，也好樣。該人食吧，毋使有家己做衫褲了，係講𠊎啦，kalau𠊎樣啦，毋使有家己做衫褲了。因為佢來下juga無著衫褲樣啦。Karena佢來下juga係無著衫褲，你死落去吧，毋使有著衫褲哦。Jadi，這樣形，mungkin這個出一下，該用个布包你啦。包佢到該隻lapangan哦樣啦，啊，打開來毋使著衫褲了，jadi等佢去，等个鳥去食了樣。𠊎看到恁樣形吧，過用个無？過一隻咪差毋多，老人家死到啦，死到，該毋係menderita吧，malah恁樣過好，恁好樣。Jadi，你个penderitaan吧，少了樣，少了。你死落去juga係無出賣哦，樣，無帶賣，無出賣哦。Jadi你死少啊，分等佢食了，等佢食了佢，所以佢出啊骨頭，該骨頭帶放个當土堆來燒佢，燒佢，該个灰來擺大海去，擺大海去，意思等佢，等佢熟，等佢海去。去帶佢啊，會帶佢去啊，會過啦。意思講吼，你條海邊啊啦，帶个人，帶這個人个灰啊啦，帶佢啊會過，等佢會講笑樣。Kalau曉講笑還變到人哈？剛剛講過講笑又變到人咯。該个毋知變賣硬殼蟲啊，也有蟲啊，毋知賣白鐵粉啊，係毋知賣杜毛蟲了啊哈。該時吂講過騙人話，kawan。因為到該騙人毋騙人來講，該毋係自家，毋係人atur个話，係毋係人atur个話，自家死落去愛騙人，該變豬變狗有啊，自家吂知死啊哈。變豬變狗啊，就自家都還吂知死啊。這下啊，自家呢，mungkin該兜別隻國家來看自家這个人樣形啦，mungkin佢會偷笑啊哈。像自家啊，你兜，因為𠊎看佢个文化咧。像該特別人佢係看自家這隻樣價值，mungkin佢講笑自家話啊。該把untuk本生人係來樣形啦。佢叫大隊哪愛去樣啊，哪愛去門堂个啊。Karena這間喊到燒啊，自家這隻燒樣行到。Tapi自家燒哪帶去運沙有个用處啊。叫運自家這隻，叫運沙燒帶來這有个用處，因為自家這地方無个用个料哈。Jadi，係講自家哪算嘛，佢个國家，佢个國abadi哦。因為人生个下間本，一個行這，經過這個penderitaan，人死都menuju一個jalan abadi哦。Jadi算到，算到這佢个國abadi哦，這班講講佢个國abadi。啊，該時候啊，人死有kenang買東西哦，樣个啦。佢做出个好處，有个無好哪kenang；佢做出个壞處，有个無好哪kenang啊，樣个啦。像一個例子，這流去个飛機，過了，會去門堂个，會有搭張四張个相，這個張相做一個kenangan嘛。Tetapi上下話，較無kenangan哦，啦。留下來，留下來這個生人嘛，這個生人來留下來，還有變隻痛苦了啊，樣个啦，變隻痛苦了。因為麼个？因為佢點想到樣个啦，點想佢還生个之時係無？點想佢還生个哈？Jadi該佢死了啊，該死無變哦，無變了。該有个時間無愛佢死啊，佢有个無講人死了啊，樣个啦。該時間忽然死。忽然時間行到該去了啦，該人生生愛轉哦，愛轉哦啦，愛行該條路，愛翻到轉落哪度，佢無轉天哦。係講用轉天話，𠊎吂講到，還吂知得死樣个啦。講轉天啊，佢biasa有人講轉天，哦，你上天堂哦，順順哦哈。該把，還無該人講个詞抄抄叫落去。Tetapi啊，該每一人一死，佢就轉到天堂去，atau會得係講自家做自家來想吧。佢到底吂知佢會苦暗見無啊？你煩啊了。Karena該你該來分來，你話全部話，愛該一隻位个kumpul咯。Kumpul得來antri等个日子啊。每日、每日、每時，每點鐘生，哦，該貨來哦，問過該貨。Jadi佢老有一個大papan nama，講8 juta人啊，該啲抄到，佢做个nomor antrian，佢做个nomor antrian，佢都係講烈火分過烈火，哦，烈火又送佢落，送佢落，送佢落該隻，該江西窟差毋多啊。江西窟，佢分你食一杯水，該分你食个忘記水啦，忘記水。因為佢毋曉記得往擺你兩般形。所以自家會毋知往擺自家會兩般形，兩般形，兩般形啊。意思講到，往擺自家就係生在這世界哦，往擺啦。Dari abad ke abad, abad ke abad樣形啊，自家識生个人就个。Bahkan perang dunia pertama, perang dunia kedua都自家都有了樣。自家都有了啦。有這種見了。哎呀，有在這世界裡哦。Karena你知道，佢putaran啦，一幾個，幾個个。Jadi死落去，有人menjalankan hukuman咯。Jadi hukuman你愛分你苦幾多久樣，老自家咧陽間樣形啊。愛你做大罪儕，你做大罪儕，你乜該苦哦。有兜苦3個月，有兜苦1年，有兜苦5年。有兜苦到苦10年來講啊，10年你乜出咯，啊，出咯，𠊎分你講下先哦。該時吂講過你，你愛變落隻人去吧，樣啊。有兜佢啊，該屬於老一個rolling啊，樣啊，rolling啊。佢个釘，這時間啊，佢釘个時間，這rolling waktu差毋多。這佢釘个隻時間，啊，該啲，該時間係毋係講12點鐘啊，毋係講24點鐘啊。該講个千萬樣動物啊，講千萬樣動物啊。有人有个，該個樣形啊，有人有个，有鳥有个，有蟲有个，有雞有个，有豬有个，有狗有个，pokoknya，這本下千些動物呐。Jadi係講，你一落，你一落，該個時間，該個rolling waktu，定了你變草蜢，你變草蜢了，樣个意思啦。該變人个有个恁多樣啊，因為該，這時間恁緊个行，又變人，又變鳥，又變草蜢，又變豬，又變狗，又變蟲。該mungkin係講佢毋著小心行山个啦，啊，佢都落一滴，還無，該都變人个，變人个，變轉人个樣啦。Dek, jangan kayak gitu, Pak. Istirahat. Jangan gurau-gurau kayak gitu. Jadi，該段時間嘛，也有hukuman个人啊，佢放佢落隻rolling waktu啊。佢有hukuman嘛，吂講過佢曉langsung變人啊。Karena佢落隻口興衰哦，樣形啊。Sehingga你有个毋知，你毋知你个變麼个樣啊。係講自家知自家變麼个話，自家知自家變麼个，berarti自家會有pilihan了樣啊。該兜个pilihan嘛，無好分你pilih个。除非个善人啊啦，个善人，佢行善，佢分佢行開開，一開啊，無看人家八個輪啊。該講事，該講事啦，佢都還愛，佢都還愛靠隻nasib了哇，你還無靠一隻樣个幸運啊，還無靠隻幸運啊。係講靠你个運勢好，你乜聽到多人出世咯，樣形啊。係係你運勢毋好，berarti你會談到佮口子人講事哦，樣个啦。佮口子人講事，berarti你就還係分menderita啊，還係分menderita較靈嘛。分menderita較靈了，反正你還係又還分受苦啊。受苦了，意思講到，係一天你穩實在無人地方穩出世，berarti你乜穩餓咯。係你在印尼裡出世，berarti恁餓都毋會，還有好食，都還有好食，毋會餓到，就恁過做乜做過苦了樣个啦。做法啊，都做過苦，因為毋係講，這講事到吧，毋係聽到佮大有錢人出世樣个啦，係講聽到口子人出世，mungkin乜，佮這貨，misalnya，這pemulung个番婆，都看人，該時間到佢樣个啦。係自家聽到佢出世，哎，毋係咩，自家大來咩，聽少自家也愛托三把咯，可能樣个啦。係講佢聽到該多人出世，聽到多人出世，berarti佢命恁好樣，佢命好了，佢乜大名事做了，無麼事做了樣啊，毋會轉苦了樣啊。啊，該地方佢無分你pilihan了樣啊。佢無分你隻pilihan啊。係講有pilihan嘛？係講有pilihan來講話，能夠該人嘛？佢穩堵落穩吧，佢全部吧，坐到个，佢過年个吧，聽多人出世樣个啦。所以， Sony Huang lagi marah-marah kamu sekarang di live TikTok.佢做佢嘛？𠊎講个會有，該有樣个。𠊎講个會話，該𠊎無感無感，該有樣个，一個fakta nyata，在這世界𠊎經過个。𠊎無講麼个小利个。𠊎猜呀，kan memang自家有識了就講出來會，tetapi𠊎講出，該𠊎經過𠊎知个樣个啦。接下來吧，毋係叫番婆。Sebenarnya，這世界咧，你講，該salah个上海有兜人佢尋salah番婆人家个咧咧咧，sebenarnya該salah个話，都係倈子人啊，男子人過多salah，番婆人juga有salah。番婆人juga有salah，該salah吧毋會大，又毋會多。Atau anggap佢50か60樣啦，50 60，60か40樣啦。自家个salah吧，有60樣，番婆人juga有salah。Jadi kan過公平啊，樣講到啊哈。Jadi講佢50-50，50-50來講，tetapi該番婆人beban過大啊。兩班毋係講番婆人beban過大。有番婆人嘛愛養細貨。番婆人愛養細貨。啊，該啲吧。Jadi，所以講，都毋係無恁多，該salah有salah，就無恁大啦。Sedangkan係講自家做自家來想，佢會恁salah恁salah了，係自家講番婆人啦。你在經書个主導咧，surga就係di telapak kaki ibu樣啊。Berarti吧，berarti從這個下自家來講啦，兩班會講哦，講到，毋係surga itu di telapak kaki ayah啦，都毋係講ibu那樣啦。該原因講到咧，佢本是看你受苦受9隻月啊啦，9隻月過10日啊啦。你倈子人嘛，佢恁厲害，恁厲害啦，就係像該來有个樣形。像該都市个來啊，佢恁厲害，恁厲害講呢，就係像該都市个來个樣啊。Memang佢benih dari, memang佢benih dari男子人，男子人啊。Tapi本事分男子人死了啦。就這番婆人恁樣啊，這番婆人正本事分男子人死了。無這番婆人，龍哥喂。這無這番婆人啊，自家死全部食了，食了番婆人个心頭血啊，差毋多。Jadi, masa這日自家講到，所以講，佢个錯處吧過少，男子人過egois啊。Jadi係講自家來看个cerita樣，雖然你毋使細伙，毋使倈，𠊎毋知樣啊，𠊎毋知。Jelasnya吧，你兜人嘛，全部食了番婆人个心頭血樣啊。兩班講到kawan，番婆人啊，若姆kan番婆人juga，樣啊，厥姆juga番婆人。佢看你下咧最本事分人死了啦，就這番婆人啊樣。最rela最ikhlas啊。Bahkan佢毋識討過買東西樣啊。佢毋識討過買東西。佢分你食个，但係食个心頭血嘛。人都係都會得，還老隻月光煞子樣啊。該人kan像个雞蛋肉樣个，像个雞蛋肉樣形，還狗狗啦，像月光煞樣个。該都3日、4日，吂變，吂有手，吂有腳啦。佢dari該兜分你食个心頭血，食到，食个心頭血啊啦。食到9隻月過10日啊，有兜係毋係啊？有兜毋係9隻月過10日啊，到12隻月啊。該老人家講牽牛胎了啦，牽牛胎啊。Jadi佢，𠊎講佢錯處啊，有个。老自家教導，有个，假使叔叔。Janda，毋會佢janda，janda，pokoknya，pokoknya係番婆人正本事養這男子人啊。番婆人啊，正本事養這男子人。這男子人嘛，pokoknya全部啊，食了心頭血个人啊樣。有了到你啊啦，有了到你，你juga係到今晡日會有你，你juga係食了个番婆人个心頭血啊樣。Jadi，這你kan講過，講到自家教導隻番婆來講啊啦。有兜人係騙東騙西喎。Jadi𠊎到尾𠊎會講，男子人个錯處啊，過大比番婆人樣。佢做若番婆啊，吂講過佢會騙東騙西，吂講過，像這个時間講，𠊎去做事，𠊎尋下𠊎朋友个pertemuan，吂知會去賭繳無啊？吂知會去搖頭無？吂知會去diskotik無？吂知會賭龍虎無啊？像佢係，你做老，佢想佢有老公啊？佢係敢等你轉等無睡目啊？係自家，佢將出，佢轉來敢叮當个嘛？該个番行啊，該个番行呢，行來轉啊，還叮當。該biasa，biasa叮當啦。番婆人連男子人打樣呢，該𠊎捌看慣个了，打死一段有啊。莫講打哦，該打目珠爆忒，手腳打斷忒都驚啊！耳空眼割到忒啦，該莫講佢啦，該打死一段有啊！Apalagi像往擺樣，還吂有个perlindungan，該從事人啊，該kehilangan nyawa啦。該番婆人嘛，食吂落，所以佢就有一個喊到做一個undang-undang个perlindungan啦，perlindungan ibu dalam rumah tangga啦。該因為到你兜egois人啊啦，佢想佢錯，最錯个啦，bahkan佢打到人死都佢就毋會salah樣。該人menghilangkan nyawa seseorang，佢打死人，佢就還知道毋會salah樣。Padahal生个因為恁小事情啊，恁小事情，該hanya一個berbentuk到該個kejadian，一個hanya curiga，無證明个打死人亂有啊，無證明樣啊。Hanya curiga樣打死，menghilangkan人家个命个嘛。命啊，還少啊。Tapi係𠊎知，係𠊎識知哇。有兜人佢講啊，番婆人salah个，个咧咧。生見到Sabah無想个樣啊，該番婆會變个樣形。係講𠊎照𠊎來想哇，有可能嗎？佢會變心嗎？這倈仔人，佢當紅就毋夠啊，毋夠買。所以你去，你到鐳來講啦，佢會吂到惜你，吂到惜你啦，吂到愛你。Bahkan食飯還肚飢啊，食飯還肚飢啊，自家人大啦，食飯還肚飢啊。你該時候啦，無有人salah了，無salah了啦。兩班會講無salah。你愛買東西𠊎turuti啊，該啥，無買人老公，自家去該鋪頭啊，去看下隻手鐲、戒指哈。哦，係，好。該你愛買幾多个？𠊎想買個30 gram个。30 gram个，恁細啊，小粒啊買到。買10個kilo个當，樣啊啦，買個10個kilo个咯。𠊎等你八分你啊。係𠊎無kawan啊，該兩班會有事情。大家伙計講買係，買個幾鐳啊，買個萬噸啊，該都買少个，你買個東西，買個150條个咯，買多啊，買150條个啊。該有兜買毋係請个生死來啦。交轉去做babu啊，交轉去啊，做babu啊。頭那毛頭弄幾鐘做落个空，像个望鏡个地方啊，个頭那毛啦。買個當數做斷手啊，做斷手，內褲還做屙啊，都無買。該個當數換手啊，變個日本廁所啊。換過日本廁所，佢看起真个兜人个生動毋會同樣啦。啊，個樣博格啦。Siapa tahu今下還有這樣个機會，𠊎交代有個好个先啦哈。啊，佢乜愛有隻快樂哦。Sebenarnya嘛，佢毋會salah。自家無樣个本事啊。無樣个本事，有兜無樣个本事，用佢个樣啦。Hanya請講笑，memberikan一個janji manis，tapi交落去啦，交落去个只係會帶轉屋下。毋知會大橋下忒到啊？係做做事，吂交時，佢講，係𠊎交代你，別人係𠊎愛有開usaha个。𠊎usaha，𠊎乜你歡喜，乜你快樂，恁講到哈。Sebenarnya這尾無愛講出來哦。因為到啦，因為到你愛有下正可以講，哎，你無下啦，該才喊到，老人家講mengelabui啦，mengelabui，membodohi，memberikan janji-janji palsu樣形啦。你有樣可以樣講話，你無講。你騙落佢，騙落佢个心。你莫講出來都毋會哇。係你教𠊎 mungkin嘛，mungkin 𠊎 tetap berusaha，你知無？𠊎 berusaha。兩班人嘛，時代你毋會餓到樣，恁樣形過樣嘛。Mereka有兜kan有吂教。該𠊎看兩班人个cara𠊎買趟Lamborghini分你坐。買趟加个啥，加每個人放下老母飛，樣个Harley啦。你乜樣講過樣吧？所以𠊎看到个厲害人呢，佢教番婆。毋係教番婆，有兜佢講毋做作，毋係毋做作話講，佢無樣个本事，佢無樣个本事啊，教落去，教落去，有兜佢帶轉个咩無忒。有兜分人走阿郎有个有，跈个樹仔忒，忒來忒去，有兜忒到2年，有兜忒到3年，有兜忒到幾隻月，又講博忒哇。博忒dengan alasan，佢講婚姻手了樣啊，婚姻手哦。係你講，無可能个天主你會有隻plan先啊，樣plan你了，講个Tuhan啊了。人家講jodoh kan di tangan Tuhan，教落去berarti kan jodoh咯，个天兩班曉拆人个婚姻啦。Alung kalau jadi pejabat pasti suka korupsi. 哦，應該咯，應該啊，應該𠊎 korupsi个大perusahaan个鐳，𠊎korupsi个，𠊎korupsi𠊎分佢這兜翹錢人啊，𠊎korupsi到了，𠊎korupsi這兜多鐳人呢，這perusahaan，這兜pengusaha大大啦，該pajak𠊎抽高高啊。因為若个鐳啊，juga係dari這兜rakyat來啊。你做出來个鐳，juga恁多你simpang siur咧，吂有講，吂講過佢有izin，該izin吂講過有。佢面，佢頭一个izin，tapi佢頭路吧講做幾十个樣形啊。Jadi應該𠊎看啊，𠊎看係𠊎pejabat啊啦。𠊎愛看佢做麼个頭路來哇，佢masukan佢个omset日日有幾大啊。有分Tampalak無？這種人，乜分，𠊎毋做得啦，𠊎鐳毋做得，𠊎做pejabat，𠊎鐳毋做得分這兜人。𠊎愛翻去調查，調查到，𠊎問佢，你發麼病啊？你發麼病？今晡日若細貨幾多？若个細貨有幾多隻？你做麼頭路？佢無做頭路，做麼你無做頭路？你懶屍也麼樣式？愛問哇？你發病也麼？佢毋會，毋會發病。哦，這你做事，𠊎開開lapangan kerja分你啊。Jadi𠊎 juga 還愛佮這pemerintah kerja sama, sehingga話untuk這个人民juga還愛曉可以去做事。做麼東西你會毋會做事？Jadi𠊎毋會𠊎結家樣形啊，𠊎結家翹吧，𠊎毋會恁多這兜懶屍人啊，你juga還愛做事。這𠊎開買个空泥啊，買空泥𠊎做開koperasi啊，做開koperasi untuk分人家種菜个粿啦啊，你愛做種菜个做粿啦。係講你講你愛，你樣樣你買，berarti你做得menikmati這个fasilitas negara。兩班講老kawan，你做得menikmati dari貨剪手。一點來有得，還錢啊啦。𠊎等你，到收尾𠊎看你愛無啊，愛做無啊？Dari麼个東西咧？麼个東西咧？𠊎來batasi手，麼个fasilitas𠊎 batasi手啊？電話毋做得徛，你毋做得有个徛電話，恁樣無係𠊎做到pejabat時个搞笑。Jadi，明明吧，該兜全部有一隻月，𠊎有分佢15個糯米，atau 30個糯米啦。該還無untuk meringankan佢兜儕个beban那樣啦。該兜窮人kan毋係一隻，窮人毋係一隻。你窮人真真多，你窮人無蘭心，乜嘢講佢兜。哎，你講吉他盤个退休啊，退休，你蘭心幾久？5年。Jadi，你比如你落暗店，該苦下，5日你無食飯。𠊎問你个，會肚屎會飢無？講會飢，啊會飢你去過啦。𠊎若分你幾腳坐，你去過啦。Jadi，你也肚屎愛飽了，愛去berusaha，愛去做。Gitar盤下啦。還幫聽你空眼過一隻，你空眼過一隻。Sudah habis lagi。無這行了了。這行啊，aturan恁ketat哦。因為該本日，𠊎分佢50個囉啊。佢毋愛，佢menolak mentah-mentah dengan佢个kesombongan啊。Dengan佢个kesombongan。Jadi這下啊，莫講分尾八搭馬。八搭馬一下腳尖，等佢最痛啊，等佢最痛爆七八儕。八搭馬你也平天光啊。莫講分佢尾，係該本日啊，berdasarkan自家个合作，hati nurani啊。這個吹過啊，分佢50個囉。佢話講大杯啊，佢話講自家無鐳好交尾了。Tapi這下啦，這佢講無尾了，恁樣，莫講分。佢最痛一下腳尖了，等爆佢啦。當佢爆七八儕，都還係連八搭馬一隻平天光啊。毋知道這下aturan變到啊。Jadi𠊎个aturan吧，tambah啦。Tampalak好食懶做大飯桶。你看中國地方，老人有个恁樣做，中國啊，所以中國這下會恁富無？中國厲害無夠？中國啊，雖然講毋係自家國家，tapi𠊎富裕啊。中國係最強个，最強地方，往擺，往擺dijajah。你印尼獨立當地久久，樣獨立這下，咁每國啊，咁每國啊，佢還無驚啊，樣時愛作戰。佢樣時愛真正愛perang besar-besaran，佢無走這下。Rasa kemanusiaan kamu berapa persen？你毋係講恁大，有15%都算udah有了啊，樣啊。毋係講恁大啊，有15%，berarti自家有罪過人啊。Daripada無辦法啦。係你講，你講30%、50%，這berarti kan忒大啊，樣。有15%啊，自家都還有看待隻人類哦。毋係講到50%啊，50%berarti較好，恁好人哦，恁好人哦啦。Berarti佢都曉，該都有得一半哦啦，有15巴仙atau 5巴仙、10巴仙樣啦。Berarti話還有隻，一看待對這隻人類啊。係講𠊎無用个rasa kemanusiaan，𠊎交會分佢50 kilo米。Jadi𠊎就有了呀，有得用个rasa kemanusiaan，𠊎應該分Tampalak 50 kilo米啊。Cuman佢恁sombong，佢毋愛，佢恁sombong，佢毋愛。Dengan kesombongannya啊，dengan kesombongan kamulah pada akhirnya membuat kamu mati kelaparan啊，樣个啦。該人生啊，忒分gengsi，忒分sombong啊啦。這樣人會搣佢餓死啊。Padahal這个世界上kan無餓死人，這世界kan無餓死人，毋會餓死人啊。Nah, begitu angkuhnya, sombongnya yang dia merasa diri terhebat di dunia ini ada. Sehingga dia, sehingga變了，變了佢啦，餓到啊。Kok dulu pernah usir anak bini mertua tengah malam nak lagi tidur. Suruh bangun terus diusir. Seperti penjajah. Oh. 𠊎無usir佢个喊到，𠊎个無usir sebetulnya。个無usir。Kaba𠊎意思kosongkan rumah ini sementara，樣，意思喊佢放佢空下先樣啦。𠊎無兩班對佢走，佢不在這兜儕出手去。𠊎kan butuh ketenangan。𠊎个屋𠊎歇到了，𠊎無愛多吵吵鬧鬧。Jadi咧，多多吵吵鬧鬧个講是非話，𠊎屋下裡歇毋得了樣。到𠊎屋下分你講是非樣个，話你𠊎都無隻pemimpin，𠊎都無總統啊，𠊎係總統啊。𠊎總統嘛，做得分人樣人吵吵鬧鬧。啊，你咩屬咩話人啊？到𠊎屋下分人搗亂樣吵吵鬧鬧了，𠊎都無總統啊。𠊎係總統啊，kawan。該𠊎都無權哇，係無啦？Sama lokai mah jual kebodohan di medsos depan anaknya. 啊，像辣哥都akrab tapi sekarang agak renggang hidup macam apa ini. Kita dulu akrab tapi sekarang agak renggang. 意思講麼儕？Kita dulu akrab. Kita dulu akrab意思，了解係往擺恁好樣啊。這意思，這擺係untuk分麼儕？係untuk分你兜netizen。你無你个寫到，無名無姓，也係untuk分Tampalak，也係untuk分𠊎辣嫂樣个啦。Jadi愛寫清楚清楚个話，清楚清楚來時到，人家正曉讀，正曉解釋。解釋，哦，人家正曉paham。Dek mau amak nasi ah? Hah? Kok ndak mah? Kan ada ayam. Nanti aja. Nanti aja. Nanti aja. Tahu. Eh, lupa meh. Jadi sehingga𠊎正曉mengerti哇。Kita berdua哇，哦，毋會，毋會。啊，這medsos裡𠊎juga無鬧人，𠊎無嫌人，佮人家dendam、benci、嫌仇恨，哦，毋會。都係講，yang dulu kita akrab sekarang tidak, berarti你有隻仇恨咯，對於𠊎kan樣係。Berarti你有隻，你有氣有點對於𠊎咯，tapi𠊎kan毋會。你無𠊎心肝吧？比个Samudra Pasifik又過大啊！比較大海都過大啊。你問𠊎心幾多深啊？比較大海又過深啊。恁深呀，恁深啊，感動到人樣啊。你就𠊎，係，愛食飯。有𠊎結，係，咩？然後愛食鹹蓋糊。𠊎無買𠊎个，我，nggak long kamu yang marah saya. Sepertinya. 哦，該本日，你講个dasar，你講到尾𠊎會鬧客家人來。呀，𠊎該過个時節，𠊎無拿愛翻提問題來講。Tetapi karena若个penyampaian，毋知係salah penyampaian，也係𠊎salah simak樣啦。Tetapi該過个時節，𠊎無拿提問題來講。𠊎又毋會提問題來講。Karena cerita hari ini untuk yang berbesok, yang untuk yang besok itu berbeda了。Jadi，仰般講beda？Jadi, yang dulu biarkan berlalu aja. Sehingga dia segala sesuatu dia做一個pengalaman aja. 做一個pengalaman dikarenakan mungkin ada sedikit這喊做kesalahpahaman aja. Boy，公婆兄弟也愛親戚全部都袂相信。係講，𠊎會鬧到你啦。Mungkin今晡日吧，𠊎毋會問你食雞肉無？啊，你食雞肉無啊？𠊎分骨雞肉你食。𠊎分你一骨雞肉食。Jadi自家裡坐呢，係你有食酒啊？係你有食酒啊，自家裡坐呢打酒食。佢買了買牛恁樣啊？也恁毋強个，恁毋強个東西个。做麼講毋強个話？Jadi𠊎食這東西吧，𠊎個人食个雞翼樣个啦。佢買个大大無買強。Jangan main-main bah. Makan betul-betul. Tak main bunyi. Eh, mencuri. Eh. Eh, mencuri. Ngomong apa? Eh, mencuri kamu. Sini. Dibilang kamu. Saya aja. Jangan kasih repot, kasih saya aja. Eh, diam kau. Dasar. Makan oh, makan habis makan minum obat ya. Udah minum obat. Udah. Makan, makan betul-betul. Dek, udah mandi, Bang? Udah. Hah? Udah. Bohong itu, Bang. Eh, diam kau. Apa ndak lihat kau baju apa ada berganti? Kemarin dress, sekarang apa? Kemarin dress, sekarang apa? Oh, ini udah makan nggak? Mau makan nggak? Enggak ah. Hah? Enggak ah. Males. Dia jatuh kunci motornya. Oke. Dia hi kasih mbak nanau kawan. Aduh. Hai mong mai hi kasih an苦。Lo mai kiri mau fit ya. Tahun sa搭上地方。Kasih kan有兩碼頭。該个用搭上去，𠊎个番人，𠊎个是有番有番人。 Parkir dan taruh kunci motor biar tidak hilang. 你也有打橋个，个橋做好有過了。 Sudah maju. 係𠊎閒閒𠊎先人行哇。𠊎情願去行去尞。就假使係該條大江个看到啦。那釣邊去該釣魚啊，釣青夾樣个啦，該大江个。毋好用人話，聽識會傷會死老伯姆啊。 中國講。 恁傷个啊。 中國講。 Nakal kalian ni. Papi yang nakal. Aku mantap kok. Mending papi minum obat anak biar sadar. Kalian ni dari tadi mainnya ribut terus ah. Di telinga papi. Udah besar masih nakal. Papi. Kalian ni. Mulut papi tu pakai belacan, nah, diam ke. Mandi siang ya, siang belum mandi ah? Eh, papa udah mandi. Oke. Siang ni sekarang udah jam berapa? 11. Jam 11. Katanya mandi jam 10. Jam 10. Siang lalu mandinya. Eh, jam 9. Ni講白稀里糊塗啦。Bagus, itu aja. Diam dengan orang lain mau kah? Enggak, papi lah. Belum papi suka. Barang dengar suara kamu. Suara kamu tolen. Coba nanti ikut orang ya. Dikasihkan orang ya. Siapa yang kasih papi? Nanti Epa dah jual rumah ni, papi tinggal sendiri. Bukan apa. Ni di rumah ribut ndak ribut. Suaranya kayak burung beo ya. Kalau dekat dengan orang, mulutnya pasti dicabik orang. Ngomong dari tadi pagi ndak berhenti-berhenti. Udah malas mandi, udah malas makan. Nah, lihat mukanya, jelek lalu. Aduh. 牙齒你看咯。你知咯，這蘿蔔咩啊？啊，跟得kan？ 唔得。Papi ni sungguh. 你蘿蔔咩啊？得？啊？ Papi yang lupa main. Badan papi suka mencuri duit orang. Sebabnya papi tu sehari jangan naik tidur. Eh, papi, kalau mau main dengar suara papi, pilih puluh, pilih puluh. Tiap pagi. Papi yang berisik daripada Epa sama Abang Jimmy. Kalau besok besar nanti tahu ndak? Bikin masak nasi apa, cari duit, hah? Tangan kamu tu mencuri. Epa bilang mami ya, dia pantat papi dipukul. Hei, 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 hei. Habis nanti. Hei, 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 hei. Ih, ih, ih. Papi mencuri. Mana pantatnya ni? Mukul abang tadi. Sekali mami dah lihat kakinya tidak sedikit, ganti papi. Itu kaki pakai duit, bukan pakai ee ya. Dengar ya, kata Epa tidak boleh mencuri. Bilang dulu mami. Epa saat mau makan Yupi apa yang manis-manis, Epa bilang mami dulu. Kalau boleh, Epa ambil. Papi. Pakai gitu. Ya. Lihat papi belum makan, tidak berhenti. Maaf. Hah? Papi belum izin sama mami, nanti aku bilang mami, papi. Om bukan papi loh, kayak orang lain. Om boh, papi tahu om boh. Kasih si Fong sama an Fong hat nin. 𠊎看該班該兜kasih人啊，kasih人係恁痛心嘛，恁齊心个哇。3日，哎，3日啊，𠊎行kasih啊。𠊎kasih行3日啊。88日啊。你88日咪把你上3日咯啊。該就老鼠哪弄个哇？你老鼠開店，哪弄？有老鼠問𠊎，有人買餅食落去个，該徛該去了樣，該糖，該徛糖。𠊎啊弄啊，係買个，你了𠊎也買个。𠊎講係吧？叫你想買，𠊎想錢啊。 Papi, kayak papa tunggu ku papi. Dah kayak 𠊎毋愛弄了喂。 Papi. 喂。 Ngapa mau ka papi, papa tunggu ku papi panjang? Ngapa? Buat jadi model. 佢恁多歲哦。 Papi. 一蘿蔔會吹過个，kasih个，糖人。 Aduh, papi lupa, lupa ya. 你个父母啊？𠊎看到錢吹過个offer啦。佢無中意電腦買東西，這全身時間裡面父母啊啦。佢个單晒下啦，該人又分佢米，分佢米，分佢鐳，分佢菜。啊，該樣个人𠊎都看到都吹過吧。𠊎biasa下，下到該間店，佢个人个店隔壁个。 Sorry. 𠊎行過去看佢。Biasa，哎，自家juga無退休鐳到哪？自家佮人家做事啊，一日100千樣啦，講落啦。Biasa行過去，asal到間warung，做秋火拖檔哦。Kita sai kita行順勢，𠊎行過去。𠊎問你爸，食飽吂？仲吂食，仲吂煮飯。哎，晚11點零，晚12點，佢在門脣个坐，目珠樣霎霎。這陣間佢講，喂，𠊎正下看佢行落，佢講佢會裝飯食个樣呢。佢拿个壁來落，恁吹過樣个人。佢搞事个，你看到，你看到冰無？該佢知，你知無？你條，你生痛个痛苦啊啦。就係佢个哥，我講，佢个哥，佢个哥離開痛苦啦，佢个病。Mungkin該前世下，佢做了麼个自家毋知吼，講吼。佢做了麼个自家毋知，咱叫佢受了了苦啦。分佢過手下以後咧，mungkin話，叫下世叫得開安樂个了樣。Dia dah menjalankan佢个hukuman啊。恁老了。恁老恁吹過。𠊎成日兩個講，𠊎全部頭呀，感謝semuanya ya. Sehat selalu semuanya，感謝ya.